자, 저와 함께 산야초 여행 떠나보시죠. 앞에 입에 날개처럼 아주 이상한 모양. 앞에 보이는 나무가 고추나무입니다. 오늘 소개할 산야초이죠. 우리 집 계곡가에 나와 있는데 봄이 되면 아주 지천으로 자랍니다. 봄에 순을 따서 나물로 먹으면 아주 맛있는 산야초 나물 중에 하나죠. 그런데 지천인 나무와 다르게 이 나무 대단한 효능을 가지고 있답니다. 과학저널 PMC에 실린 논문에 의하면 고추나무의 연한 잎과 새싹 추출물을 궤양성 대장염쥐에 투여한 결과 염증성 사이토카인 산화 스트레스를 조절하여 궤양성 대장염에 효과가 있음을 입증하였다고 과학저널에 발표하였습니다. 이 고추나무는 예로부터 뿌리와 열매를 기침, 가래, 어혈을 푸는데 사용해왔던 나무이죠. 계절초라고도 불립니다. 중국 본초학에 따르면 고추나무와의 뿌리는, 열매와 뿌리는 폐를 적시고 기침을 완화하는 약으로 쓰였습니다. 연구에 따르면 부드러운 잎과 꽃봉오리는 플라보이드, 칼슘, 철, 셀레늄, 영양소가 풍부하게 들어있답니다. 최근 들어 이 고추나무에 대한 관심이 많아졌는데요. 특히 항염증 분야에서 천연물을 이용한 치료, 국내외에서 폭넓은 관심을 받고 있다네요. 이 약초에 들어있는 폴리페놀 성분은 염증성 사이토카인을 감소시키고 장내 프로바이오틱스의 성장을 촉진하여 장보호가 효과가 있는 것으로 입증되었습니다. 또한 폴라보이드 천연물은 항염증 치료가 명백하여 점막 치유를 촉진하고 장 면역 형성을 유지하며 장내 세균층을 조절한답니다. 이 고추나무는 기침, 가래, 어혈에 사용하는데요. 주로 사용 부위는 뿌리와 열매입니다. 이 개화는 꽃은 5월에서 6월에 주로 하얀색으로 피죠. 향기가 이 고추나무 꽃이 피었을 때 보면은 향기가 온 계곡을 진동을 합니다. 이 전국 각지에 잘 자라고 있어요. 잎은 서로 마주나고 잔잎이 세 장으로 타원형을 이루죠. 이 열매 앞에 이렇게 보이죠? 열매는 튀는 열매로 8개월에 달리는데 고추 베개처럼 생겼죠. 부푼 반원형으로 윗부분이 2개로 갈라집니다. 열매는 가을에, 뿌리는 가을부터 이듬해 봄에 채취하여 사용합니다. 이 성분은 열매를 비롯해 뿌리 등에는 스타펠린 성분이 함유되어 있답니다. 성질은 평범하고 맛은 약간 씁니다. 귀경으로 폐 신경락에 작용을 합니다. 효능과 주치는 열매 또는 뿌리는 생양명을 작고유라고 하고 지인의 거담제로 주로 사용하는데요. 천식으로 인한 마른 기침을 진정시키고 부인들의 산후 어혈 치료에도 사용되어 왔습니다. 약용법 용량으로는 말린 열매 또는 뿌리 30 내기 50g을 물 900ml에 넣어 반이 될 때까지 달여 하루에 2, 3회 나눠 마시면 됩니다. 그렇다 과용하시면은 안 좋고요. 적정량 드시는 게 좋습니다. 오늘 고추나무에 대하여 알아봤습니다. 지금까지 시청하여 주셔서 감사합니다. 행복하십시오.